조회수 대박 나겠는데요. 아니 이거 어딨냐고. 레시피요? 아니 레시피가 아니라 펩시 310 제로. 자, 이쪽으로 없는데, 가보시죠. 똥똥이? 그리고 칠성 300 저거 안에 저거? 하나도 안 보여. 요거 아니요 200 날씬한 요거. 거요. 이건 355고. 이거는 홀에 진열하는 거잖아. 저렇게 딱 포장돼 있는 게 여기 소주 옆에 진열하는 거 아니야? 그거 찾는 게 낫네. 창고를 정리를 해놨더니 우리 여사님이 또 다 어질러놨어요. 소주 옆에 진열하는 거 찾는 겨. 이런 거 말고 이렇게 포장된 거 여기 있잖아요. 어디? 여기 이렇게 뜯어 놓으셨네. 그거 210이잖아. 요거 그러니까 그거는 190이잖아. 이거 왜 뜯었어요? 이거 뜯어서 써도 되는 줄 알고. 오늘 이거 안 되겠어. 310. 나 저 중간 것도 뜯었는데 지금 올라오는 듯. 그거 진열하시면 돼요. 310 없지? 여기 있잖아요. 저거예요. 아, 저거 310 아니네. 아니라니까 여기 네. 다 날씬한 거만 있어. 여기서 뺄 건 뺐어 일단 근데 발배하고 절묘하게 빼셨네. 대단해요, 우리 여사님. 예, 저기 올라갑니다. 발배하고 패치하고. 아 웃겨. 창고를 정리를 해놨더니 우리 여사님이 다 어지럽혀놨어요. 또 정리해야 돼요. 아니요 이제 그 내가 찾게끔 해놨어. 내가 쓰는 거. 네, 정리를 해놨더니 네, 막걸리 위에다 올려놓고 네, 박스 다 찢어놓고 네, 여기는 제가 좀 정리를 해놨는데요. 네, 또 지금 자꾸 이상한 쪽으로 가고 있습니다. 매일 정리해도 안 되는 창고 정리. 네, 어떻게 이렇게 해놨을 수가 있을까요? 이렇게 박스 버려놓고 이렇게. 네, 내가 다 치울게요. 여사님은 어지러, 나는 다 치울게. 박스 한 네, 지금 감기가 걸려서 목소리가 이상해요 지금. 네, 박스 한꺼번에 치우려고 되거든. 네, 지금 네, 술을 진열하기 위해서 네, 지금 담고 있습니다. 구 떨어져도 돼. 나는 덜 떨어졌어요. 계속 찍으면 여사님이 또 화내고 또 화장실로 끌려가니까 여기까지만 찍겠습니다.